feel good. I knew that I would not. So good, so good. I got to you. Oh, I feel nice. The sugar and spice. I feel nice. The sugar and spice. Good afternoon, it's Anne. Today I'm going to be filming about my Dr. Martens style video for winter, because winter's here, really cold outside. I remember I filmed a video about Dr. Martens shoes styling video in summertime, so I'm back again. Because it's winter time, I don't want my bottom to be cold. Like girls, you guys have to always keep your bottom warm. So I'm not going to change the bottom. The skinny jeans is going to be default on today's video. And I'm just going to exchange my top or my hair or my makeup or my accessories. So let's get started. Because it's winter, I'm going to start to layer on some coat or some cardigans or some jackets. So this is green and black checkered pattern jacket from Todd Tilbury. My mom gifted me this and I've been wearing this for like 2 years so far, but quality is still nice. So I layered on this navy color, more like deep blue color scarf on, because I wanted to give a color match in between my skinny jeans. They have a similar color tone. And this is like the only leather bag that I have so far, Hatch's just bag. So I'm going to wear only this in this video. I exchanged my top into turtleneck, because turtleneck sweater is like the basic item for winter. You can layer on with some vest or some jacket or some coat, and it's really cozy and warm, so I like turtleneck. This is from H&M, just very basic type of light pink color sweater turtleneck. I actually pushed the forward part on my sweatshirt into the pants to emphasize my curvy pelvis line. I don't want to like define feminine feelings with how curvy your body is, but when your body is curved from your waistline to your pelvis and to your thighs, it makes you look very pretty and beautiful. So I try to emphasize that whenever I match my outfits. So yeah, I put on a khaki color long coat. This is handmade coat from the Toizat, maybe. This is a long coat with very warm kind of texture. I think it's made of wool too. Wool. In Korean we pronounce it wool. So because the texture between my sweater and my coat is kind of similar, it becomes a cool match. And with this bag, I like this match between brown, green, light pink, and deep blue, and this black leather. I like it. 저는 일반적으로 코트를 잠그는 것보다는 이렇게 살짝 풀어서 다니는 걸 좋아합니다. 왜냐하면 잠그면은 제가 되게 없어 보이더라고요. 제가 어깨가 작은 편이라서 그냥 이렇게만 하면은 뭔가 답답해 보이는데. And the color line around your neck is very flexible, so you can actually push them up and wrap yourself around like this. And I will maybe layer on my scarf again on here. 이렇게 스카프까지 매치를 해주면 정말 정말 따숩습니다. 그래서 그냥 이렇게 나가도 겨울에 끄떡이 없어요. 이렇게 코트랑 매치를 해줬고요. 이제는 이제 코트 같은 거 입을 때는 머리를 풀어도 예쁘긴 한데 이렇게 똥머리를 해도 예쁘거든요. 그래서 제가 지금 묶을 건 아니지만 이런 곱창 밴드 있죠. 곱창 밴드 같은 걸로 머리 묶어주면 예쁘니까 참고하시고요. So this was long coat from Izat. 이번에도 코트인데요. 이거는 방금 거보다 조금 더 단단한, 조금 더 두꺼운 울 느낌의 코트예요. 그래서 좀 더 무게감도 있고 한데, 얘는 이제 앞에 이렇게 단추 버튼이 있고 이렇게 묶을 수 있게 만들어놨습니다. 근데 저는 언제나 그랬듯이 이렇게 풀고 다니는 걸 좋아하고요. 방금 안에 입은 H&M 스웨터랑도 잘 어울리고 지금 매치도 굉장히 잘 어울리죠? 정말 닥터 마틴이 여름에는 반바지랑 치마랑 입기 정말 잘 어울리는 아이템인 것 같고, 겨울에는 이렇게 코트랑 정말 잘 어울리는 것 같아서
정말 이 신발을 너무 잘산것 같아요. 불편하지도 않고 통기성이 좋은지는 모르겠지만 예, 신축성도 굉장히 좋아서 발의 피로도도 굉장히 낮은 편입니다. 다른 부츠에 비해서. 이 코트는 리스트 거고요. 그리고 가방은 아까처럼 똑같은 가방을 매치해줬어요. 예쁘죠? 되게 가을 겨울 소녀 같은 느낌? So, let's exchange my top again with some dresses. 이번에는 체크 패턴 원래 롱 셔츠인데요. 원래 원피스로 입는 건데 안에 스키니진이랑 이렇게 부츠랑 같이 레이어드를 해줬어요. 겨울에는 어차피 이 위에 코트를 입을 거기 때문에 이렇게 레이어드를 해도 하나도 이상하지가 않거든요. 얘는 약간 아이보리 톤에다가 남색이랑 갈색 체크 패턴이 올라가 있고 약간 이렇게 뭐라고 해야 되지? 따뜻한 편안한 느낌을 주는 색깔인 것 같아요. 살짝 이렇게 앞에를 이렇게 열어주면 되게 유니크한 느낌이 나서 굉장히 예쁘고요. 이제 이 위에다가 코트를 레이어드를 해볼 건데 아까 입었던 코트보다는 이거는 온앤온에서 나온 노란 색깔 코트거든요. 약간 병아리 색깔 같기도 하고 이렇게 레이어드를 해줄 수가 있어요. 이렇게 레이어드를 해주면은 뭔가 약간 스트릿 같은 느낌도 나고 되게 심플하면서 데일리틱한 느낌도 나죠. 이 밑에 이렇게 살짝 떨어지는 게 되게 예쁜 것 같아요. 그리고 이 위에다가 스카프를 같이 연출을 해줄게요. 이런 식으로 매치를 하면 정말 예쁘죠? 오늘은 스카프가 이제 바지랑 톤이 맞다 보니까 이게 원래 이런 원피스 아래 갑자기 바지가 훅 튀어나오면 살짝 이상할 수가 있는데 컬러 톤이 맞기 때문에 굉장히 잘 어울리죠? 아주 저는 마음에 듭니다. 이런 식으로. 그리고 여기에다가 이제 아까 그 가방을 다시 매치해주는 거죠. 왜냐하면 제가 가지고 있는 가방은 이거밖에 없기 때문입니다. 차가울 수도 있고 딱딱할 수도 있는 분위기에 따뜻함을 부여하는 그런 룩이랄까요? 아주 마음에 들어요. 이제 또 탑을 바꿔보도록 할게요. 이번에는 약간 아방가르드한 느낌인데요. 그냥 보세샵에서 산 원피스를 매치해줬어요. 이게 넥라인까지 이렇게 올라오기 때문에 약간 유러피안한 느낌이 나죠? 이렇게 매치해줘도 정말 예뻐요. 안에는 바지가 이렇게 들어있어서 따뜻하다는 점 반전이고. 짜잔! 트렌치코트를 매치해줬고요. 이 트렌치코트는 에이세컨드에서 산 제품입니다. 얇아서 이제 밖에 오랫동안 입기는 조금 추울 수가 있어요, 겨울에는. 근데 이제 실내 같은 데 들어갈 때는 괜찮은 아이템이에요. 원래는 가을, 초겨울 정도에 입기 좋은 그런 아이템이고, 이제 여기에 보면은 허리 라인을 이렇게 딱 잡아줘서 굉장히 예쁜 느낌이 납니다. 제가 산 트렌치 코트 중에서 제일 마음에 드는 트렌치 코트예요. 이제 검은 색깔 체크 패턴이 있기 때문에 제 유일한 헤지스 가방이 매치가 잘 어울릴 것 같아요. 이렇게 매치를 해줬고요. 이렇게만 해도 너무 러블리하죠? 이제 약간 어두운 계열의 옷을 입어줄 때는 머리를 이렇게 올려서 똥머리를 만들어주거나 약간 좀 올려서 묶어주면 좀더 상큼하게 연출할 수 있으니까요. 참고하시고요. 네. 아주 마음에 듭니다. 이 제품은 미쏘에서 산 트렌치코트고요. 진갈색의 텁텁한 재질이라서 한 3, 4년 정도 지금 잘 입고 있는 것 같아요. 얘도 여기 이렇게 스트랩이 있어가지고 허리를 묶어줄 수가 있어요. 이렇게 묶어주면 라인이 들어가서 훨씬 더 예뻐 보입니다. 그리고 저의 데일리 가방을 또 매치를 해주면 희한하게 이 가방이 모든 옷이나 다잘 어울리는 그런 어메이징한 가방이에요. 헤지스 가방. 근데 얘는 이제 얇은 트렌치 코트이다 보니까 아주 추운 날에는 좀 힘들 것 같고 실내 활동하거나 아니면은 조금 봄, 초겨울, 늦가을 정도에 입기 좋은 그런 아이템이에요. 그래서 완전 겨울템이라고 말하기는 조금 어려울 것 같아요. 근데 진짜 이 안에 이 원피스랑 이 컬러 톤이 너무 잘 어울리는 것 같아서 굉장히 만족스럽습니다. 제가 지금 자가격리 기간 동안 이 영상을 찍고 있는데 이러고 밖에 나가고 싶네요.
밖에 나갈 수가 없다는 게좀 슬프긴 한데 뭐 시간은 금방 가겠죠? 원래 후드티는 안 들고 오려고 했는데 생각을 해보니까 가장 이제 보편적이고 편하게 입을 수 있는 게 후드티잖아요, 겨울에. 그리고 따뜻하기도 하고, 그래서 하나 들고 왔습니다. 이거는 제가 작년에 출장 갔을 때 스포츠 용품점에서 산 거거든요. 여기 알라베마라고 적혀 있는데 이게 미국 미식 축구팀 이름이래요. 그래가지고 브랜드가 따로 있는 건 아니고 그냥 스포츠 용품점에서 산 기모 후드티고요. 이거는 H&M에서 산 비니. 똑같이 빨간색이라서 같이 매치를 해줄게요. 뭔가 비니를 쓰면 되게 부끄러워지는 느낌이야. 익숙하지가 않아서 그런 건지 모르겠지만. 네, 그래서 이게 오늘 룩북의 마지막 룩이고요. 제가 옷이 많은 편은 아니고, 이제 제가 데일리로 입는 옷들을 다 끄집어내와서 한번 겨울 닥터 마틴 스타일링을 한번 해봤어요. 이제 이 부츠에 어울리는 옷을 찾다 보니까 이제 코트 자켓류가 등장하게 되었고 스키니진이 디폴트가 된 거죠. 이제 원래 미니스커트 같은 것도 입었으면 좋았을 텐데 그러면 진짜 겨울엔 그렇게 나갈 수가 없기 때문에 일부러 좀 실제로 매치가 가능한 룩으로 들고 와본 거고요. 이제 이 부츠는 여름에도 신고 겨울에도 신고 봄에도 신고 가을에도 신고 굉장히 사계절 언제나 신을 수 있어서 정말 좋은 것 같고, 처음에 살 때는 가격이 좀 나가가지고, 내가 돈을 너무 쓰는 거 아닌가 고민을 했었는데, 이제 사계절 내내 이렇게 언제나 신을 수 있다 보니까 굉장히 마음에 듭니다. 오늘 영상은 여기까지고요. Hope you enjoyed my video, and I'll be back with new good type of videos again. So see you guys next time. Bye bye!